5월 11일 현재 오후 1시 반 정도 됐는데요. 지금 바깥에 날씨가 약간 비가 내린다고 예보가 있었는지 먹구름이 좀 많은 상태인데, 두산이가 너무 좀 힘들어해서 지금 에어컨을 올해 처음으로 지금 켰습니다. 오늘 두산이가 조금 컨디션이 안 좋아 보여요. 지금 약은 먹인 상태인데, 어쨌든 지금 에어컨을 킨지 한 30분 정도 돼서 이제 좀 여기 시원하니까 호흡도 조금 안정이 되어 가고, 또 오늘은 조금 컨디션이 좀 안 좋아 보여서 두산이 위주로 에어컨도 좀 켜보고 두산이가 좀 편안하게 있을 수 있는 상태를 계속 모색 중입니다. 사랑이도 시원한지 에어컨 켜놓은 데에서 지금 바람 잘 들어오는 곳에서 지금 자고 있고요. 두산이, 니케, 그리고 세라. 저기 노아하고 꿀이 있는 쪽도 여기 창문을 다 개방을 해갖고 저쪽에서 있어도 지금 시원한 상태. 노아, 아니야, 오라는 게 아니고 들어가. 노아 들어가 있어. 들어가 있어. 꼬리도 지금 시원한지 잘 자고 있고, 원래는 아이들 지금 바깥에 나가고 싶다고 계속 그럴 타이밍인데 에어컨 켜가지고 오늘은 시원하게 지금 낮 시간 보내고 있습니다. 두산, 일로 가자. 두산. 두산, 일로 와. 두산.